เอฟซีเพิ่นขอมาฝากบอกให้พ่อภูศรีวิไล ให้น้องธิดาลาวใส่ชุดหลายหลายชุด เข้าไปในการถ่ายทำเอ็มวีเพลงของแม่ฮันนี่ ว่าซั่นเด้ ทักทายสบายดีเอฟซีแฟนคลับของเจบ่าวลาวทั้งสองฝั่งของ มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งเอฟซีของน้องธิดาลาว เอฟซีของพ่อภูศรีวิไลเนาะ ข้อยได้มาอ่านเบิ่งคอมเมนต์ตัวนี้แล้ว ข้อยก็คิดว่า เออ มันน่าสนใจดีท่านผู้ชม อันนี้บ่เป็นการบอก บ่เป็นการบังคับ อันนี้คือการแนะนำคำคิดคำเห็นของบรรดาเอฟซีแฟนคลับ เพื่ออยากให้ผลงานเพลงของลูกสาวธิดาลาวมันออกมาได้ดีพอสมควรเนาะ ต้องขอขอบบุญขอบคุณเอฟซีแฟนคลับของน้องธิดาลาวท่านนี้ก็แล้วกัน เพิ่นได้ส่งคอมเมนต์มาในช่องของเจบ่าวลาว บอกว่าฝากเจบ่าวลาวบอกพ่อภูศรีวิไลแหน่ว่าซั่นเด้ การที่จะถ่ายเอ็มวีของน้องธิดาลาวนั่นน่ะ มันมีทั้งหมดคือหลายเพลงว่าซั่นเด้ มีสี่หน้าห้าเพลงพุ้นละ การที่จะถ่ายทำให้มันออกมาดี ให้มันออกมางาม ให้มันออกมาสวยงามว่าซั่น เพอร์เฟกต์ที่สุด อยากแนะนำให้พ่อภูศรีวิไลนั่นใส่หลายๆชุดให้แหน่ว่าซั่นเด้ เดี๋ยวเจบ่าวลาวสิพยายามอ่านมาให้ทุกคนตั้งใจฟังให้ดี ว่าเอฟซีท่านนี้เพิ่นสื่อความหมายว่าแนวใดเนาะ ฟังพร้อมๆกันเด้อทุกคนเนาะ เพิ่นคอมเมนต์มาหาช่องเจบ่าวลาวว่า เจบ่าวลาว ข้อยอยากให้เจ้าบอกพ่อภู ใส่ชุดหลายหลายชุด หลายสี ใส่เอ็มวี ใส่เอ็มวีว่าซั่น ดูแล้วจะไม่เบื่อ ถ้าทำได้จะให้ดาวเป็นหมื่นดวง บ่าวเจ ช่วยบอกให้หน่อยนะคะ ดูแล้วจะไม่เบื่อเลย เนี่ย ถ้าได้ฟังคำคอมเมนต์ของเอฟซีแฟนคลับท่านนี้ เจบ่าวลาวก็รู้สึกว่า เออ มันบ่แม่นเรื่องที่เลวร้าย มันบ่แม่นเรื่องที่วิพากษ์วิจารณ์กัน อันนี้คือแนวคิดเนาะ แนวคิดของเอฟซีผู้หนึ่งที่เพิ่นมีความหวังดีต่อเอ็มวีเพลงของน้องธิดาลาว ต่อเอ็มวีเพลงที่พ่อภูกำลังสร้างสรรค์ให้กับลูกสาวธิดาลาวของเพิ่นนั่นเนาะ ก็คงจะเป็นเพลงอันน่ะ อีกสี่หน้าห้าเพลงของเพลงแม่ฮันนี่ละมั้ง ที่น้องธิดาลาวเอามาขับฮ้องใหม่ เอามาเฮ็ดดนตรีใหม่ มาเรียบเรียงใหม่ โดยภายใต้การนำพาของพ่อภูศรีวิไลกับอาจารย์โนชานนท์เนาะ เพิ่นก็เลยบอกว่า เออ ถ้าเป็นไปได้ ให้ใส่หลายหลายชุดแหน่ สลับสับเปลี่ยนกัน ให้มันมีหลายหลายสีสัน เออ บ่ว่าจะเป็นชุดชนเผ่ามังกร ชุดชนเผ่าผู้ไทย แบบชุดลาวลุ่ม เป็นชุดสีแดงหั่นเนาะ แล้วก็ผสมประสานกันกับหลายหลายชนเผ่าอยู่ในลาวเฮา อยู่ทางภาคอีสานเฮานี่ นุ่งให้มันเกือบทุกชุดว่าซั่น อยู่ในเอ็มวีเพลง มันคงจะเป็นสีสันและสนุกสนานไปนำกัน ว่าซั่นเด้ มันจะเฮ็ดให้ประเพณีวัฒนธรรมทั้งสองฟากฝั่งมารวมกันอยู่เอ็มวีเพลงของน้องธิดาลาว อันนี้คือความคิดความอ่านของเอฟซีท่านหนึ่ง เพิ่นอาจจะบ่กล้าส่งโดยตรงหาพ่อภูศรีวิไลก็เป็นไปได้ หรือว่าช่วงนี้เนาะ เออ มันเหมาะเจาะกับคลิปของเจบ่าวลาวที่เฮ็ดคลิปไปหั่นเนาะ เกี่ยวกับเพลงน้องธิดาลาว เพิ่นก็เลยมาคอมเมนต์ฝากบอกแหน่ คือเจบ่าวลาวก็บ่ฮู้จะบอกแนวใดเนาะ ก็คือว่าเจบ่าวลาวก็ได้มาเฮ็ดคลิปแนวนี้แหละ คันว่าเพิ่นเห็นเนาะ หรือว่าเอฟซีผู้ใกล้ชิดเพิ่นเห็นก็เว้าให้เพิ่นฟังแหน่ อันนี้บ่เป็นการออกคำสั่ง บ่เป็นการบอกเด้อ อันนี้คือความคิดความเห็นของเอฟซีแฟนคลับท่านหนึ่ง เพิ่นฝากเจบ่าวลาว ฝากเจบ่าวลาวให้มาบอกพ่อภูศรีวิไลว่าซั่น คันเป็นไปได้ให้ใส่หลายๆชุดแหน่ในเอ็มวีเนาะ สำหรับพ่อภูคันเห็นแล้วก็ ข้อยก็คิดว่าเพิ่นก็น่าจะคิดแล้วล่ะ เออ เพิ่นก็น่าจะมีแล้วแหละ หลายๆชุดนั่นน่ะ มันเป็นไปบ่ได้ดอกอันน่ะ มีทั้งสี่ห้าเพลงแล้วจะนุ่งชุดเดียวใส่เอ็มวี มันก็ต้องมีหลายๆชุดสลับสับเปลี่ยนกันแล้วล่ะ หรือว่าแนวคิดของเอฟซีแฟนคลับท่านนี้อาจจะคิดว่าหนึ่งเพลงนั่นให้ใส่หลายๆชุดนำกันบ่ สามสี่ชุดนำกัน มันจึงจะมีสีสันบ่ เออเนาะ ความคิดของแต่ละคน คันถ้าเจ้าคิดแล้ว เจ้ามีความหวังดีต่อกับศิลปิน ต่อกับน้องธิดาลาว ข้อยเชื่อว่านะ พ่อภูศรีวิไล เพิ่นยอมรับฟังอยู่แล้วล่ะ เพิ่นยอมรับฟังคำตำหนิติชม คำวิพากษ์วิจารณ์ของเอฟซีแฟนคลับนั่นแหละ คันกรณีว่าเป็นการออกคำคิดคำเห็นนำกันได้ แต่คันถ้าบางคอมเมนต์นั่นเป็นการโจ่งแจ้ง เจาะจง เว้าลักษณะคือบังคับ เจ้าต้องเฮ็ดแนวนี้ได้ เจ้าต้องเฮ็ดแนวนั้นได้ แท้โอเค ผู้ฟังมันอาจจะฟังบ่ เขาเอิ้นว่าฟังแล้วมันรู้สึกว่า มาบังคับข้อยเฮ็ดหยังวะ อันนี้เวียกของข้อย มันต้องขึ้นกับความพึงพอใจของข้อย มันต้องขึ้นกับความการตัดสินใจของข้อย แต่ว่าคอมเมนต์นี่เจบ่าวลาวฟังแล้ว นี่สุดยอด คืออ่านแล้วเขาเจ้ามีความหวังดีต่อน้องธิดาลาว ก็เลยแนะนำให้พ่อครูศรีวิไลเบิ่งแล้ว คันกรณีว่าลาวเบิ่งแล้วมีผลดี ลาวก็อาจจะปรับปรุงแก้ไขเอาไปใส่นำ MV ก็ได้ แต่ข้อยคิดว่านะ พ่อครูศรีวิไลนี่นะ เพลงจนว่าเข้าห้องอัดเรียบร้อยแล้ว เพิ่นน่าจะคิดไปแล้วล่ะ เพิ่นคิดเพิ่นอ่านไว้แล้วว่า MV เพลงนี้จะเฮ็ดแนวรูปแบบนี้ นุ่งเครื่องแบบนี้ ใส่ชุดแบบนี้ MV เพลงนั้นจะเฮ็ดแบบนั้น จะเฮ็ดแบบนี้ ข้อยคิดว่าเพิ่นคงจะคิดไว้เรียบร้อยแล้วล่ะ เอา ก็ข้อยเฮ็ดตามจุดประสงค์ของ FC แฟนคลับท่านนี้แหละนะ คันถ้าหากว่าเห็นเนาะ คลิปนี้ก็เข้ามาโอ้มาลมกันได้ทางใต้คอมเมนต์ เข้ามากดไลค์กดแชร์ให้เจบ่าวลาวแน่ ส่วนพ่อครูจะเฮ็ดตามคำเว้าของ FC ท่านนี้ หรือบ่เฮ็ดก็สุดแล้วแต่ เพิ่นก็คงจะคิดมีวิธีของเพิ่นแล้วล่ะ แต่ว่าการที่รับฟังคำคิดคำเห็นของบรรดา FC แฟนคลับ มันก็บ่แม่นสิ่งที่เลวร้ายเสมอไป มันเป็นผลดีเนาะ บางคำคิดคำเห็น คันถ้าเฮามาเบิ่งแล้วเฮามาคิดแล้วเป็นผลดีต่อศิลปิน เฮาก็เอานำไปนำใช้ บางคำคอมเมนต์มาฟังแล้วมันจะเป็นผลเสียต่อศิลปิน เฮาก็บ่นำใช้ เฮาก็บ่ปฏิบัติตาม ก็เท่านั้นละเนาะ ท่านผู้ชม FC แฟนคลับ อย่างน้อยๆก็ยังมี FC แฟนคลับที่เขาฮักน้องธิดาลาว ฮักพ่อครูศรีวิไล ที่เข้ามาคอมเมนต์โอ้ลมแลกเปลี่ยนบทเรียนนำเจบ่าวลาว เห็นแบบนี้แล้วก็รู้สึกดีอกดีใจเนาะ ดีอกดีใจ อยากให้เฮาสร้างความปฏิสัมพันธ์ใส่ FC คนนั้นคิดแนวนี้ FC คนนี้คิดแนวนั้น มาคอมเมนต์ แล้วบางคอมเมนต์สิเจบ่าวลาวเป็นตาเอามาเฮ็ดคลิปต่อ เจบ่าวลาวก็จะเอามาเฮ็ดคลิปต่อ บางคอมเมนต์เบิ่งแล้วมันน่าจะบ่มีผลดีต่อศิลปิน สิเจบ่าวลาวก็บ่สามารถเอามาเฮ็ดคลิปให้ได้ จั่งซั้นแหละท่านผู้ชมเนาะ คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ คันพ่อครูศรีวิไลเห็นแล้วก็คอมเมนต์มาแหน่ หรือว่าเฮารอท่าลุ้นเบิ่งเนาะ หลังจากคลิปนี้ออกไป หลังจากที่ MV ของน้องธิดาลาวออกไปแล้วจะเกิดหยังขึ้นเนาะ จะเห็นสีสันหลายชุดหลายหยังต่างๆบ่ คือคอมเมนต์ของ FC ท่านนี้ต้องการ หรือว่าเฮาต้องมาติดตามเบิ่งกันแล้วกัน สรุปแล้วผลมันสิออกมาเป็นแนวใด ข้อยในฐานะที่ผู้ติดตามเป็น FC แฟนคลับ ข้อยก็ยังเคารพการตัดสินใจของพ่อครูศรีวิไลเหมือนเก่าเหมือนเดิม เท่านั้นละ คลิปนี้เนาะ บ่มีหยังมากมาย ตามจุดประสงค์ FC แฟนคลับจัดให้แล้วเด้อ เพิ่นบอกว่าคันกรณีว่าพ่อครูศรีวิไลเฮ็ดคือเพิ่นเว้าได้ เพิ่นจะให้ดาวเป็นล้านๆดวงว่าซั่นเด้ เอ้า บ่รอท่าลุ้น ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆแบบนี้ตลอดไป สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี